สวัสดีจ้าทุกคน หลังจากกินหน่อไม้หลายๆ ครั้ง ตัดหน่อไม้หลายครั้ง แล้วก็เบื่อแล้วค่ะ ตอนนี้หน่อไม้ก็ปล่อยให้หน่อไม้ยาวเยอะค่ะ ไม่มาตัดกินแล้ว เพราะว่าเบื่อกินหน่อไม้ หน่อไม้ หน่อไม้ หน่อไม้ค่ะ กินบ้างแล้วก็มาเด็ดทิ้งบ้างนะคะ เพราะว่ามันเยอะเกินไป ปีนี้หน่อไม้ก็เยอะค่ะ มันยังเหลือเยอะ อีกหน่อยก็จะคงมาตัดทิ้งแล้วล่ะค่ะ เพราะว่าเดี๋ยวเห็นไหมคะ ตัดให้มันนอนแอ้งแม้งอยู่เนี่ย ทั้งหมดหน่อไม้ หน่อไม้ หน่อไม้ค่ะ ความงามของหน่อไม้ แล้วมาถอนก็เยอะค่ะ ดูสิ ตรงนี้ก็มีรอยถอน ตรงนี้ก็เป็น เห็นไหมคะ หน่อไม้นะจ๊ะ หน่อไม้จ้ะ หน่อไม้ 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 ความอลังการของหน่อไม้ เหยียบหน่อไม้อีกละ ความอลังการของหน่อไม้มีเยอะค่ะ เราขุดทิ้งมั่งอะไรมั่ง สารพัดสารอย่างค่ะ ดูสิ ทั้งหมดก็มีหน่อไม้ค่ะ หน่อไม้ หน่อไม้ ไม่มีต้นแต่มีดอกค่ะ ทั้งหมดเห็นไหมคะ หน่อดำๆ ดำๆ เล็กๆ ตรงเนี้ย ขุดทิ้งมั่ง แล้วก็กินมั่ง ไอ้ถอนมั่ง ถอนทิ้งดูสิคะ วันนี้หลังจากฝนตกแล้วเลยมาให้ไปดูอีกทีหนึ่ง ความงามของหน่อไม้ค่ะ ให้ดูหน่อไม้หน่อยนะคะ ความงามของหน่อไม้จ้ะ สะออนออนซอนมันค่ะ หลายอีหลี พุ้นน่ะ เห็นบ่คะ ขึ้นนำกอไม้กอไหล ตัดถิ่มก็มี หักถิ่มก็มีค่ะ กินบ่หมดละเด้อจ้าเด้อ ว่าสิเอาไปเฮ็ดหน่อไม้ส้มอีกอยู่เด้ค่ะ แต่ว่าก็บ่ทันเอาไป กลัวบ่ทันว่ามาไปเฮ็ด มันหลายๆ ก็เบื่อมันคือกันพุ้นน่ะ มันเกิดนำ เขาเจ้าเอาล้อรถมาถิ่มเลย เห็นบ่คะ มันเกิดอยู่นำป่าจังซี่ เห็นบ่ หน่อไม้ไผ่ใหญ่ค่ะ อันนี้หน่อไม้ไผ่ใหญ่เด้อค่ะเนาะ หน่อไม้ไผ่น้อยจักหน่อยก็เกิดค่ะ ตอนนี้มันสิเกิดแต่หน่อไม้ไผ่ใหญ่เนาะค่ะเนาะ งามอีหลีเด้อค่ะ มันเกิดหลายอีหลี หม่องนี้มันเป็นเดิ่นค่ะ อันตัดต้นไผ่ถิ่มแล้วเด้อค่ะ แล้วเห็น เหลือไว้แต่เดิ่น คนผ่านไปผ่านมาอยู่ มันหลายอยู่เด้อค่ะ หลายหลายหลาย หน่อไม้เป็นตอนซ้อนตอนซ้อนค่ะ บ่มีหยัง มีแต่หน่อไม้เด้อค่ะ พุ้นน่ะ ดำคกมกแคกแมก หน่อไม้เกิดนำข้างทางเด้อค่ะ นี่หนทางค่ะ บ่ต้องไปล่าในป่าเนาะค่ะเนาะ เห็นบ่ หน่อไม้ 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 เกิดนำอันแท่งเขาเจ้าเอาอันเก็บของไว้ เห็นบ่คะ ต้องมาฟันมันถิ่มค่ะ เพราะมันสิไปหา มาหาแท่งนี่ พ่นถิ่ม ฟันถิ่มมันบ่ เห็นบ่คะ กินบ่หมดค่ะ กินบ่หมด พอนะ มันเกิดอยู่นำมัน มันเกิดบ่เลือกสถานที่เด้อค่ะ ตรงนี้ต้องฟันถิ่มค่ะ เพราะว่ามันสิมาเกิดใส่แท่งเขาเจ้าเนาะ ต้องฟันมันถิ่ม บ่มีหยัง มีแต่หน่อไม้เด้อค่ะ อลังการงานหน่อไม้ มื้อนี้ฝนตก จักเป็น เฮาก็ฝนตก เฮาก็เอี้ยนค่ะ ว่าสิไปเปิดสวน ก็เห็นหน่อไม้มันงาม ก็เลยมาถ่ายให้เบิ่งค่ะ สิกินเผื่อเด้อค่ะเด้อ คิดฮอดบ้านเฮาเนาะ ความอุดมสมบูรณ์ของแต่ละหน่อไม้ค่ะ หม่องนี่ก็ไปเห็นบ่คะ มันเกิดเป็นซุมอยู่ มันเกิดเป็นซุมอยู่ หม่องเขาเจ้าเอาใบไม้มาถิ่ม อันนี้บ่แม่นสวนเฮาเด้อค่ะ ข้างนี้ พุ้นน่ะ อุ้ย เป็นออนซอนค่ะ ยุมนี่ก็สี่หน่อ มีแต่หน่ออ้วนๆ ผู้ยูพี่นี่เห็นบ่คะ หน่อไม้เด้อค่ะเด้อ คิดฮอดบ้านเฮาเนาะ คิดฮอดสมัยพ่อสมัยแม่เฮา ได้กินหน่อไม้ก็เลิศเลอเพอร์เฟกต์เด้อค่ะ ตอนนี้ โอ้ กินจอบ่อยากจ้ะ ขอโทษ